హలో ఎవరివన్, వెల్కమ్ టు అవర్ ఛానల్. ముందుగా మన వీడియో నోటిఫికేషన్ మీకు రావాలంటే మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఈరోజు మనము రెస్టారెంట్ స్టైల్లో ఎగ్ ఫ్రైడ్ రైస్ చేసుకోబోతున్నాం. దీనికి ముందుగా స్టవ్ పై ప్యాన్ పెట్టి ఇలా ఒక 2-3 స్పూన్స్ ఆయిల్ వేసి అందులో కొద్దిగా జీలకర్ర, అలాగే టేస్ట్ కోసం నేను కొద్దిగా శనగపప్పు వేసుకున్నానండి. అవి కొద్దిగా వేపుకొని ఆ తర్వాత మనము సన్నగా తరిగినటువంటి పచ్చిమిర్చి వేసి కొద్దిగా వేపుకోవాలి. ఆ తర్వాత సన్నగా తరిగిన ఆనియన్స్ ఇవి కూడా వేపుకోవాలి. దీనికి కొంచెం ఫ్లేమ్ ఎక్కువ పెట్టుకొని హై ఫ్లేమ్లోనే చేసుకోవాలి. మనము ఫ్రైడ్ ఐటమ్స్ మ్యాక్సిమం హై ఫ్లేమ్లో చేసుకుంటేనే బాగుంటాయి. సో ఇలా కొద్దిగా ఎక్కువ ఫ్లేమ్లోనే ఇవి వేపుకోవాలి. ఈ ఆనియన్స్ లైట్గా వేగిన తర్వాత మనం వీటిని ఇలా కలుపుతూ బాగా వేపుకోవాలండి. ఆ తర్వాత సన్నగా తరిగినటువంటి టొమాటోస్ వేసుకోవాలి. చూస్తున్నారు కదా, సన్నగా తరిగితేనే మనకి బాగుంటాయి. ఇది బాగా ఫ్రై అయిపోయి రైస్లో అనేది కలిసిపోయి మంచి టేస్ట్ని ఇస్తాయి. తర్వాత టేస్ట్కి తగినంత సాల్ట్ వేసుకోవాలి. ఇది కూడా వేసి వేపుకోవాలి. ఇది మొత్తం కూడా హై ఫ్లేమ్లోనే మనం టాస్ చేసుకోవాలి. తర్వాత కొద్దిగా కారం, ఇందులో ఒక హాఫ్ స్పూన్ కారం సరిపోతుంది. అది కూడా వేసి లైట్గా ఫ్రై చేసుకోవాలి. ఆ తర్వాత కొద్దిగా గరం మసాలా, జస్ట్ ఒక పించ్ గరం మసాలా వేసుకోవాలండి. అది కూడా వేసి ఇలా ఫ్రై చేసుకోవాలి. ఇలా చేసుకుంటూ ఉండాలి, కలుపుతూనే ఉండాలి, టాస్ చేస్తూనే ఉండాలి. తర్వాత మనం 2 ఎగ్స్ని వేసుకోవాలి. ఒక కప్పు రైస్కి 2 ఎగ్స్ సరిపోతాయి. చూస్తున్నారు కదా, ఎగ్గును ఎక్కువ ఇష్టపడే వాళ్ళు ఎక్కువ కూడా వేసుకోవచ్చు. 3-4 ఎగ్స్ అయినా వేసుకోవచ్చు, ప్రాబ్లం ఏం లేదు, బాగుంటుంది. ఎగ్స్ ఎంత ఎక్కువ వేసుకుంటే అంత టేస్ట్ ఇంక్రీజ్ అవుతుంది. సో ఈ ఎగ్స్ వేసి అదంతా బాగా ముందు వేసి రెడీ చేసుకున్న మసాలాలు అవన్నీ ఉన్నాయి కదా, అవన్నీ ఈ ఎగ్లో కలిసిపోయేలాగా, ఈ ఎగ్కి అంతా బాగా పట్టేలాగా ఈవెన్గా కలుపుతూ బాగా ఫ్రై చేసుకోవాలి హై ఫ్లేమ్లోనే. ఈ ఎగ్ తినడం వల్ల ఎలాంటి హెల్త్ బెనిఫిట్స్ ఉన్నాయో చాలా వరకు అందరికీ తెలుసు. మంచి హైజీనిక్ ఫుడ్ అండ్ అలాగే అందరికీ ఈజీగా దొరికే ఐటెం కూడా. సో ఇప్పుడు మనం కరివేపాకు, కొత్తిమీర కూడా వేసుకొని కలుపుకోవాలి. అది బాగా వేగిన తర్వాత మనం రెడీగా పెట్టుకున్నటువంటి రైస్ను వేసి ఈవెన్గా కలుపుకోవాలి. అంతా బాగా కలిసేలాగా కలుపుకోవాలి. చూస్తున్నారు కదా, మనం దీనికి రైస్ వేడి రైస్ అయినా తీసుకోవచ్చు, లేదా ముందుగా మిగిలిన అన్నంతో కూడా అప్పటికప్పుడు ఇలా చేసుకుంటే బాగుంటుంది. చూస్తున్నారు కదా, ఇలా బాగా కలుపుకోవాలి. ఆ తర్వాత మనం దీనికి ఒక 2 స్పూన్స్ సోయా సాస్ యాడ్ చేసుకుంటున్నాం. ఈ సోయా సాస్ వల్ల మనకి టేస్ట్ అనేది చాలా ఇంక్రీజ్ అవుతుంది ఇందులో. ఎందుకంటే పుల్లగా, తీయగా, ఉప్పుగా చాలా టేస్టీగా ఉంటుంది సోయా సాస్ యాడ్ చేయడం వల్ల. తర్వాత కొద్దిగా ధనియాల పొడి, ఒక పించ్ ఆఫ్ మిరియాల పొడి, అలాగే కొత్తిమీర అన్నీ వేసి బాగా కలుపుకోవాలండి. చూస్తున్నారు కదా, రెస్టారెంట్ స్టైల్ ఎగ్ ఫ్రైడ్ రైస్ రెడీ అయిపోయింది. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. అలాగే మీరు కూడా ట్రై చేసి ఎలా వచ్చిందో నాకు కామెంట్ బాక్స్లో తెలియచేయండి.